ޢީސާ އަލްމަސީޙު މި ދުނިޔޭގަ އުޅުއްވީ މީގެ 2000 އަހަރު ކުރިން. އެކަލޭގެފާނު ދުނިޔެއަށް ވަޑައިގެންނެވީ އަދި މިހާތަނަށް އެއްވެސް މީހަކު ދުނިޔެއަށް ނާންނަ ފަދަ ގޮތަކަށް. އަދި މީގެ ފަހުން ވެސް އެއްވެސް މީހަކު އެފަދަ ގޮތަކަށް މި ދުނިޔެއަކަށް ނާންނާނެ. އެކަލޭގެފާނު ދުނިޔެއަށް އައީކީ އެއްވެސް ފިރިހެނަކު މެދުވެރިވެގެނެއް ނޫން. މާތްރަސްކަލާނގެ މި ދުނިޔެއާ ކާއިނާތާ ހުރިހާ ތަނެއް ހެއްދެވި. އެކަލާނގެއަށް ހުރިހާ ކަމެއްގެ ކުޅަދުންވަންތަކަން ވެސް ލިބިގެންވޭ. އެކަލާނގެ ދެއްކެވި ހުރިހާ މުޢުޖިޒާތްތަކުގެ ތެރެއިން ވެސް އެންމެ މަތިވެރި މުޢުޖިޒާތަކީ މިއީ. މީގެ ގާތްގަނޑަކަށް 2000 އަހަރު ކުރިން މާތްރަސްކަލާނގެ ވަޙީ ބަސްފުޅަކާގެން ޖިބްރީލްގެފާނު ފޮނުއްވި. ގަލީލީގެ ރަށެއްކަމުގައިވާ ނަޒަރަތުގައި އުޅުނު ވަރަށް ޅަ ޒުވާން ބިކުރުވެރި އަންހެން ކުއްޖެއްގެ ކައިރިއަށް. މި އަންހެން ކުއްޖާގެ ނަމަކީ މަރިޔަމް. އޭރު އޭނާ ވަނީ އެރަށުގެ ޔޫސުފްއޭ ނަމަކަށް ކިޔުނު މީހަކާ ކައިވެނި ކުރުމަށް ހަމަޖެހިފަ. މި ޔޫސުފަކީ ދާއޫދުގެފާނުގެ ދަރިކޮޅުގެ މީހެއް. ޖިބްރީލްގެފާނު ވަޑައިގެން ވިދާޅުވި، މާތްރަސްކަލާނގެ ވަރަށް ޚާއްޞަ ގޮތެއްގައި ޚާއްޞަ ކުރެއްވި މީހާއަށް ސަލާމް. މަރިޔަމަށް މި މަލާއިކަތާ ފެނުމުން ވަރަށް ބޮޑަށް ބިރުގަނެ ސިއްސައިގެން ދިޔަ. އަދި މި ވިދާޅުވި ބަސްފުޅުތަކުގެ މާނައެއް އެއްގޮތަކަށް ވެސް ނުވިސްނުނު. ޖިބްރީލްގެފާނު ވިދާޅުވި، އެއްގޮތަކަށް ވެސް ބިރު ނުގަނޭ. މާތްރަސްކަލާނގެ ކަލޭ ވަރަށް މުހިއްމު ކަމަކަށްޓަކާ ޚާއްޞަ ކުރައްވައިފި. ކަލޭ ބަލިވެ އިނދެ ކަލެއަށް ފިރިހެން ދަރިޔަކު ލިބޭނެ. އެ ދަރިކަލުންނަށް ކަލޭ ޢީސާއޭ ކިޔާ ނަންދީ. އެކަލޭގެފާނަކީ މަތިވެރި ބޭކަލަކު ކަމުގައި ވާނެ. އަދި އެކަލޭގެފާނުންނީ އެންމެ މަތިވެރި ކަލާނގެ ދަރިކަލުން ކަމުގައި ވާނެ. އެކަލޭގެފާނުގެ ރަސްކަމަށް ދުވަހަކު ވެސް ނިމުމެއް ނުވޭ. މަރިޔަމް ޖިބްރީލްގެފާނަށް ދެންނެވި، ތިޔަ ވިދާޅުވި ކަންތައްތައް ތިޔަފަދައިން ވާނީ ކިހިނަކުންތޯ؟ އަދި އަޅުގަނޑުގެ ކައިވެނި ވެސް ނުވޭ. އަޅުގަނޑަކީ އަދި ބިކުރުވެރިއަކިން. ޖިބްރީލްގެފާނު ވިދާޅުވި، މާތްރަސްކަލާނގެ މާތް ރޫޙުފުޅު ކަލޭގެ ވަށައިގެން ވާނެ. އަދި އެ މާތް ރޫޙުފުޅުގެ ސަބަބުން އުފަންވާ މި ދަރިކަލުންނަށް މާތްރަސްކަލާނގެ ދަރިކަލުންނޭ ކިޔާ ނަން ދެވޭނެ. މާތްރަސްކަލާނގެ ކިބަފުޅަށް ހުރިހާ ކަމެއް ވެސް ކުޅަދުންވަންތަވެ ވޮޑިގެންވޭ. ދެން މަރިޔަމް ދެންނެވި، މިއަޅާއަކީ މާތްރަސްކަލާނގެ އަޅަކިން. ވީއިރު ތިޔަ ވިދާޅުވި ހުރިހާ ކަމެއް ވެސް މާތްރަސްކަލާނގެ އެކަލާނގެ ރުއްސަވާނެ ފަދައިން ހިންމަވާފާނދޭ. އެވަގުތު ޖިބްރީލްގެފާނު އެނބުރި ވަޑައިގެންނެވި. ޔޫސުފްއަށް މަރިޔަމް އިނީ ބަލިވެކަން އެނގުނު. މި ޔޫސުފަކީ ރަނގަޅު ޞާލިޙު ފިރިހެނެއް. އެހެންކަމުން އޭނާ ގަސްތުކުރީ، މީހުން ކުރިމަތީ މަރިޔަމް ބޭޒާރު ނުވާ ފަދަ ގޮތެއްގެ މަތިން އެދެމީހުންގެ ދެމެދުގައި ކުރުމަށް ހަމަޖެހިފައިވާ ކައިވެނީގެ ޝަރުޠު އުވާލުމަށް. ނަމަވެސް މާތްރަސްކަލާނގެ ޔޫސުފް ކައިރިއަށް މަލާއިކަތަކު ފޮނުއްވި. އެ މަލާއިކަތާ ޔޫސުފަށް ވިދާޅުވި، ޔޫސުފް، މަރިޔަމަކީ ކަލޭގެ އަނބަކު ކަމުގައި ހެދުމަށް ޖެހިލުން ނުވޭ. އޭނާގެ ބަނޑުގައި އެވާ ދަރިފުޅަކީ މާތްރަސްކަލާނގެ ކުޅަދުންވަންތަވެރިކަމުން އެކަލާނގެ މަތިވެރި ރޫޙުފުޅުގެ ބާރުން އުފަންވާނެ ދަރިކަލެއް. މިއީ އެތައް ޒަމާނެއްގެ ކުރިން މާތްރަސްކަލާނގެ ރަސޫލު ބޭކަލުން މެދުވެރިކޮށް ވަޙީ ކުރެއްވެވި ފަދައިން. އެކަލާނގެ ވަޙީ ކުރައްވާފައިވޭ، ބިކުރުވެރި އަންހެން ކުއްޖަކަށް ދަރިޔަކު ލިބޭނެ. އަދި އެ ދަރިފުޅުގެ ނަމަކަށް އެމީހުން ކިޔާނީ އިމާނުއެލް. ހިބްރޫ ބަހުން މި ބަހުގެ މާނަޔަކީ މާތްރަސްކަލާނގެ އިންސާނުންނާއެކު މިފަދައިން. އެކަލޭގެފާނު އެންމެހާ މީސްތަކުން ފާފައިން ސަލާމަތް ކުރައްވާނެ. ދެން ޔޫސުފް މި މަލާއިކަތާ ވިދާޅުވި ފަދައިން ކަންތައް ކުރި. ނަމަވެސް މަރިޔަމްގެފާނު ޢީސާގެފާނުންނާގެން ރައްކާވެ ވަޑައިގަތުމުގެ ހުރިހާ ކަމެއް ހިނގާ ނިމެންދެން ޔޫސުފްއާ މަރިޔަމްގެފާނާ ދޭތެރޭ އެއްވެސް ކަހަލަ އަނބިފިރިކަމުގެ ގުޅުމެއް ނުބާއްވާ. ޢީސާގެފާނު ދުނިޔެއަށް ވަޑައިގަތީ މިފަދައިން. މާތްރަސްކަލާނގެ ދެއްކެވި ހުރިހާ މުޢުޖިޒާތެއްގެ ތެރެއިން ވެސް އެންމެ މަތިވެރި މުޢުޖިޒާތަކީ މިއީ. ޢީސާގެފާނު މި ދުނިޔޭގައި 33 އަހަރު އުޅުއްވި. އެކަލޭގެފާނު އެތައް އެތައް މުޢުޖިޒާތްތަކެއް ވެސް ދެއްކެވި. އަދި މާތްރަސްކަލާނގެ އަހަރުމެން އިންސާނުން ކިބައިން އެދިވޮޑިގެންވަނީ ކޮންފަދަޔަކުންކަން ރަނގަޅަށް ބަޔާންކޮށް ހާމަކުރެއްވެވި. އަދި އެކަލޭގެފާނު ޞަލީބުގައި އަވަހާރަކޮށްލެވުނު. އަދި އެއަށްފަހު ތިންވަނަ ދުވަހު އެކަލޭގެފާނު އެނބުރި ދިރި ދުނިޔެއަށް ވަޑައިގެން. ޢީސާގެފާނަކީ ރަސޫލު ބޭކަލެއް ނޫން. އެކަލޭގެފާނަކީ ހުރިހާ ރަސޫލުން ފޮނުއްވެވި ފަރާތް. އެކަލޭގެފާނަކީ މާތްރަސްކަލާނގެ ވަޙީ ބަސްފުޅު. އެކަލޭގެފާނަކީ އިމާނުއެލް. މީގެ މާނަޔަކީ މާތްރަސްކަލާނގެ އިންސާނުންނާ އެކު މިފަދައިން. ޢީސާގެފާނަކީ އަހަރުމެންގެ ވެރި ރަސްކަލާނގެ. އިންސާނެއްގެ ގޮތުގައި އަހަރުމެންގެ ގާތަށް އެކަލާނގެ ޒިޔާރަތް ކުރެއްވި. މިކަންތައްތަކަކީ މާތްރަސްކަލާނގެ އެތައް ޒަމާނެއްގެ ކުރިންސުރެން ވެސް ވަޙީ ކުރައްވާފައިވީ ކަމެއް. މާތްރަސްކަލާނގެ ދުނިޔެ ހައްދަވާ އިންސާނުން އުފެއްދެވި. އަދި އިންސާނުންނަށް ހުރިހާ ކަމެއް ލުއިފަސޭހަކޮށްދެއްވި. އެމީހުންނަށް ރަނގަޅު މޭވާއާ އެހެން ވެސް ހުރިހާ ރަނގަޅު ފައިދާ ހުރި އެއްޗެހި ލިބޭ ފަދަ ބޮޑު ބަގީޗާއެއް ދެއްވި. އަދި އެތަނުގެ ވެރިކަން އާދަމްގެފާނަށް ދެއްވި. މާތްރަސްކަލާނގެ އެމީހުންނަށް ނުކުރުމަށް އެންގެވީ ހަމަ އެންމެ ކަމެއް. އެއީ އެ ބަގީޗާގެ މެދުގާ ހުރި ގަހުން މޭވާ ނުކެއުމަށް. ނަމަވެސް ޝައިޠާނާ އެތަނަށް އައިސް އެމީހުންނަށް އޮޅުވާލި. އަދި އިންސާނުން އެމީހުން ހެއްދެވި މަތިވެރި ރަސްކަލާނގެ ބަސްފުޅަށް ނުކިޔަމަންތެރިވި. އެމީހުން އެ ގަހުން މޭވާ ކޭ. އެދުވަހުން ފެށިގެން އިންސާނުންގެ މައްޗަށް ފާފަވެރިކަން އުފަންވި. ފާފައިން ސަލާމަތްވެފާވާ އެންމެ އިންސާނަކުވެސް ނުވޭ. ނަމަވެސް މާތްރަސްކަލާނގެ އަހަރުމެންދެކެވާ ލޯބިން މިގޮތަށް މިކަންތައް ދޫކޮށެއް ނުލެއްވި. ޚުދު އެކަލާނގެ އަހަރުމެން ފަދަ އިންސާނެއްގެ ސިފައިގާ މި ދުނިޔެއަށް ވަޑައިގެންނެވި. ޢީސާގެފާނަކީ އެކަލާނގެ. ޢީސާގެފާނު އަހަރުމެންގެ ފާފަތަކުގެ އަގު ދެއްކެވުމަށްޓަކާ ޞަލީބުގާ އެކަލޭގެފާނުންގެ ލޭފޮދު އޮހޮރާ މަރުވެދިޔަ. އަހަރުމެންގެ ފާފައިގެ ސަބަބުން އަހަރުމެންނަށް ލިބެންވީ ޢަޒާބުގެ ސަޒާ ލިބިގެން. މިގޮތުން އަހަރުމެންގެ ފާފައިގެ އަގު އަދާކުރެއްވި. އަދި އެކަލޭގެފާނު އަވަހާރަކޮށްލެވުނުތާ ތިންވަނަ ވީ ދުވަހު އެކަލޭގެފާނު އަލުން އަނބުރާ ދުނިޔެއަށް ވަޑައިގެން. އޭގެ 40 ދުވަސް ފަހުން އެކަލޭގެފާނަށް އީމާންވި އެންމެހާ މީސްތަކުންގެ ކުރިމަތީގާ އެކަލޭގެފާނު އުޑަށް އެރުވުނު. ޢީސާގެފާނު ވިދާޅުވި، އަދި އެނބުރި މި ދުނިޔެއަށް ކަލޭމެންގެ ކައިރިއަށް އަހަރެން އަންނާނަން. އަހަރެމެން ޢީސާގެފާނުގެ ނަންފުޅުގާ އެދުމުން އަހަރެމެންގެ ފާފަތައް ފޮއްސަވާ. އަދި ޝައިޠާނާއަށް އަހަރެމެންގެ މައްޗަށް އެއްވެސް ބާރެއް ނުފޯރުވޭނެ. އަދި އަހަރެމެން ޢީސާގެފާނު ގަބޫލުކުރުމުން އަހަރެމެންނަށް އެކަލާނގެ މާތް ރޫޙުފުޅު ދެއްވާނެ. އެ ރޫޙުފުޅު އަހަރެމެންނަށް ހުރިހާ ކަމެއްގާވެސް އެހީތެރިވެ ދެއްވާނެ. އެ ރޫޙުފުޅު މެދުވެރިކޮށް، އެކަލާނގެ ރުއްސަވާ ކަންތައްތައް އަހަރެމެންނަށް ހާމަކޮށްދެއްވާނެ. އަދި އެފަދައިން ކަންކުރުމަށް އަހަރެމެންނަށް ބާރު ދެއްވާނެ. އަދި އަހަރެމެން މަރުވުމަށްފަހު އަހަރެމެންނަށް ނިމުމެއް ނުވާ ދެމިހުރި ދުނިޔެ، އެހެން ގޮތަކަށް ބުނާނަމަ، ސުވަރުގެ ދެއްވާނެ. އެހުންތެރިންނޭ، އަހަރެން ޢީސާގެފާނު ގަބޫލުކުރަން. މާތްރަސްކަލާނގެ އަހަރެންގެ ހުރިހާ ފާފައެއް ފުއްސަވައިފި. އަދި އަހަރެން ފާފައިން ދުރުވެ އުޅުމަށް އެހީތެރިވުމަށްޓަކާ އެކަލާނގެ މާތް ރޫޙުފުޅުވެސް އަހަރެންނަށް ދެއްވި. އަދި އަހަރެން މިއަދު މަރުވިޔަސް އެކަލާނގެއާއެކުގާ ވުމަށް ސުވަރުގެއަށް ގެންދަވާނެކަންވެސް އަހަރެންނަށް ޔަގީން. އެހުންތެރިންނޭ، ޢީސާގެފާނު ދުނިޔޭގާ އުޅުއްވިއިރު، އެއްވެސް ކަމެއް އެކަލޭގެފާނުންގެ އަމިއްލަފުޅު ފައިދާފުޅަށްޓަކާ ކުރައްވާފަކާ ނުވޭ. ޢީސާގެފާނު މީސްތަކުންނަށް އަންގަވަނީ މިފަދައިން. ކަލޭ، ކަލޭގެ މަތިވެރި ސާހިބުވަންތަ ރަސްކަލާނގެއަށް ކަލޭގެ ހިތާ ހަށިގަނޑާ ފުރާނައިން ލޯބިވާށި. އަދި އެހެން އިންސާނުންދެކެ ކަލޭގެ އަމިއްލަ ނަފްސުދެކެ ލޯބިވާ ފަދައިން ލޯބިވާށި. މާތްރަސްކަލާނގެ ކުރެއްވި ހުރިހާ އަމުރުފުޅުތަކުގެ ތެރެއިން ވެސް އެންމެ މުހިއްމު އަދި އެންމެ މަތިވެރި އަމުރުފުޅަކީ މިއީއޭ. އެހުންތެރިންނޭ، މި އަމުރުފުޅަށް ކިޔަމަންވޭ. އޭރުން ކަލެޔާ މާތްރަސްކަލާނގެއާ ދޭތެރޭ ވާ ގުޅުން ފުރިހަމަވާނެ. އަދި އެކަލާނގެ ކަލެޔަށް ރުހިވޮޑިގެންވާނެ. އެކަލާނގެ ރުހިވޮޑިގަތުން ލިބުން އެދޭނަމަ، ޢީސާގެފާނަށް ކަލޭގެ ހިތުގެ ވެރިކަން ދީ. އަދި މިއަދުން ފެށިގެން އެކަލޭގެފާނު އަންގަވާފާވާ މަގުން އުޅުމަށް ޢަޒުމް ކަނޑައަޅާ. ޢީސާގެފާނާ ބެހޭގޮތުން އިތުރު މަޢުލޫމާތު އެނގެން ބޭނުންނަމަ، މި ޕްރޮގްރާމަށް